다정한 남각정 다락방TV입니다. 오늘도 저의 다락을 찾아주셔서 감사드리고요. 사연 시작해보도록 하겠습니다. 안녕하세요. 저와 신랑은 흔히들 말하는 길거리 헌팅으로 만나게 되었어요. 성인이 되어 술을 먹다 보면 헌팅이라는 걸 종종 경험할 수 있고 마음에 들면 연락처를 교환하거나 더 깊은 사이로 발전할 수도 있지만 그냥 하루 술만 마시고 헤어지는 경우도 많고 사실 저는 술자리에서 헌팅하는 걸 좋아하는 편은 아니었어요. 서로 술에 취해 분위기에 취해 뭔가 쉽게 느껴지기도 했었거든요. 그러다가 지인이 제가 사는 곳으로 여행을 온다고 해서 마중을 나가기 위해 기차역에 가게 되었는데 거기서 신랑을 만나게 되었어요. 신랑은 멀리서도 눈에 띌 정도로 훤칠한 키에 인물도 반듯하니 잘생긴 편이었는데 저에게 다가와서 처음에는 길을 물어보더니 다시 다가와서는 연락처를 달라고 했어요. 사실 아까부터 지켜보고 있었고 멀리서 보다가 가까이서 보고 싶어서 길을 물어본 거라고요. 놓치면 후회할 것 같다는 그 사람의 말에 왜 그랬는지 모르겠지만 연락처를 교환했습니다. 기차역에서 만난 것이다 보니 타지 사람이거나 우리 지역에 자주 오는 사람인가 하는 생각을 해보았는데 같은 지역 사람이고 심지어 동네도 비슷하더라고요. 사람은 우연히 겹치면 인연이라고 믿게 되는 기질이 있는 것 같아요. 우연히 기차역에서 만나게 되었고 그날 저는 청자켓을 입고 그는 청바지를 입고 있었던 모습과 비슷한 동네에 살고 있다는 것 등등 어쩐지 이 사람이 제 인연일 것 같다는 콩깍지가 시작되었고 그렇게 한 달 정도 서로 자주 왕래하다가 결국 연인 사이로 발전하게 되었습니다. 대화하는 코드도 잘 맞고 좋아하는 음식도 비슷하고요. 그렇게 만남을 이어가고 있었는데 제가 살면서 한 번도 살 때문에 신경을 써본 적이 없을 만큼 못해 마름 체질이에요. 같이 먹어도 살이 안 찌고 덜 찌는 여자들이라면 누구나 부러워하는 그 체질이요. 신랑도 이런저런 저의 좋은 점을 이야기하면서 제가 말라서 좋다고 본인이 좋아하는 체형이라는 말을 했어요. 제가 사실 마른 게 컴플렉스인데 이런 모습까지도 예쁘게 봐주니 또 천생연분인가 하는 생각을 하게 되었고요. 그리고 제 친구들을 함께 만나는 자리가 있었는데 그 자리에서는 젠틀하게 친구들을 대해주고 친구들도 저희 신랑은 괜찮은 사람 같다며 화기애애하게 자리가 마무리되었는데 신랑이 집으로 돌아가는 길에 역시 제가 제일 예쁘다며 다른 친구들은 살집이 많아서 제가 더 돋보였다는 말을 했어요. 제 친구들 둘 다 꾸준히 운동도 하고 관리도 하며 슬림 탄탄은 아니지만 누가 봐도 운동하는 그런 친구들이었거든요. 이 사람이 사람 몸에 관심이 없으니 근육도 살로 보이나 생각을 하며 그날은 그냥 그렇게 넘어갔어요. 그리고 1년 정도 연애를 하다가 결혼을 하게 되었는데 사실 저도 결혼이 처음이고 늘 집에서 부모님이 해주시던 밥을 먹다가 집에서 음식을 해먹으려니 절대로 만만한 게 아니더라고요. 밑반찬이야 양가 부모님께서 한 달에 한두 번 몇 가지 해주시긴 하셔서 다행이기는 했는데 국, 찌개, 탕과 같은 메인 음식을 못하니 배달 음식을 먹는 날들이 많아졌어요. 물론 집에서 음식을 해보려고 도전을 하기도 하는데 간을 하는 것도 어렵고 그냥 맛이 이상해서 결국은 배달을 시키거나 외식 혹은 집에서 삼겹살과 같은 구이용 고기를 많이 먹었는데 이렇게 배달 음식 위주의 식사를 하다 보니 저도 조금씩 살이 찌기 시작했습니다. 처음에는 조금 쪄도 괜찮다며 저를 예뻐해주던 신랑이 어느샌가부터 말수도 급격히 줄어들고 부부관계도 확연히 줄어들었어요. 그러는 와중에 제가 임신을 하게 되었고 아기를 기다렸던 신랑은 그제서야 예전의 모습으로 돌아왔습니다. 일단 건강하게 아이를 낳고 그리고 나서 다시 예전처럼 살을 빼기로 약속하고 자유롭다면 자유로운 10개월을 채우고 금쪽 같은 딸아이를 출산했습니다. 사실 임신 기간 동안 그 전 몸에 비해서 13kg 정도 쪄 있었습니다. 임신을 한 것 치고도 많이 찌기는 했지만 그래도 다시 예전 몸으로 돌아가자고 의지를 다졌는데 아이가 있으니 마음처럼 쉽지가 않았어요. 아이를 케어하느라 밥도 입으로 들어가는지 코로 들어가는지도 알 수 없었고 그냥 너무 힘들었어요. 아이를 키우는 게 정말 쉽지 않다고 느끼고 또 느끼며 하루하루를 버틴 것 같아요. 그동안 신랑은 퇴근 후 헬스장에 다녀오고 집에 와서 혼자 닭도 챙겨 먹고 제가 이렇게 힘들어하는 동안 정말 아이를 예뻐만 하고 육아를 도와주질 않더라고요.
그리고 하루는 아이가 제 옷을 너무 당기길래 보니까 목이 늘어나 있었는데 아기가 제 품에서 곤히 잠들어서 저도 모르게 그대로 낮잠을 잤어요. 자고 일어나니 그런 저를 한심하게 쳐다보고 있는 신랑이 보였어요. 저보고 옷 좀 갈아입으라면서요. 신랑은 늦는 날이 많았고 저는 집에서 기다리는 날이 많아졌어요. 아이가 3살이 되었을 때까지도요. 그리고 그 무렵 신랑이 저를 더 이상 사랑하지 않는다는 것을 알게 되었고 저는 버림받을까 봐 두려워졌습니다. 그래서 변해야 한다고 생각했어요. 신랑이 출근을 하면 친정에 아이를 맡기고 무작정 헬스장으로 갔어요. 그리고 결혼할 때 집에서 받아둔 돈으로 개인 PT를 신청했습니다. 저는 원래 마르고 근육이 없는 체형인데 오롯이 살을 빼서 이혼을 하고 이혼 후 일을 하려면 제가 변해야 한다는 생각이 컸어요. 사실 그때의 모습은 저 자신이 봐도 자신감이 없고 의욕이 없는 사람이어서 이걸 바꾸는 게 급선무라고 생각을 했습니다. 처음 몇 주는 근육통에 운동을 어떻게 했는지도 기억이 안 나고 늘 헬스장에 가기 싫다는 생각을 많이 했는데 그럼에도 제가 움직일 수 있게 해준 건 신랑이었어요. 그냥 포기하라고 생긴 대로 살라고요. 본인도 이제 저를 포기했대요. 일을 하지 않고 집에만 있다 보니 심심해서 SNS를 만들었어요. 제가 변하는 걸 기록하고 나중에 마음이 해이해질 때 다시 보려고요. 그런데 저처럼 기록을 위해서 SNS를 하는 분들도 많으시고 그 안에서 응원도 많이 받고 그걸 보고 또 힘을 내서 운동을 하고 식단을 했습니다. 퍽퍽살을 원래 좋아하지 않는데 음식이라는 생각보다는 제 몸의 연료라고 생각하고 꾸역꾸역 식단도 챙겨 먹었어요. 6개월이 지났을 무렵부터는 몸에 눈이 보이게 근육도 붙기 시작했고 조금씩 달라지는 걸 느꼈어요. 그 범위 안에는 신랑도 포함되어 있었고요. 저를 포기했다던 신랑은 다시 예전과 같은 눈으로 저를 바라봐 주었어요. 저녁이면 운동도 거르고 집에 와서 제 식단을 준비해 주었고 저와 함께 주말에 시간을 보내는 날도 많아지고 처음에는 다시 좋아진 것 같으니 굳이 이혼을 해야 할까? 라는 생각을 하기도 했는데 신랑이 말끝마다 살을 빼니까 역시 예쁘다라든지 계속 살과 관련된 이야기를 하기도 했고 그 사람의 휴대폰에서 친구들과 나오는 대화 속에서 절 비하하고 외모로 놀리는 듯한 글을 보고는 이런 행복은 시한부의 행복과 같다는 생각이 들었어요. 제가 살이 찌게 되면 또다시 끝나버린 행복이요. 그리고 이렇게 외모에 집착하는 사람이 제가 늙고 아플 때 과연 제 옆에 있어줄지를 생각해보면 물론 곁에 있어줄 거란 대답이 안 나왔습니다. 다행히 저에게는 좋은 멘토님이 있었어요. 바로 제 PT 선생님이셨는데 여성분이신데도 헬스장에서 팀장 자리에 있으셨고 처음 개인 PT 상담을 할 때부터 제 상황을 알고 계셨고 그래서 더 열정적으로 저에게 도움을 주셨어요. 제가 신랑과의 사이에서 망설이고 있을 때 이 선생님께서 저에게 일자리를 구하는 걸 도와주겠다고 하셨는데 제가 전공이 물리치료였습니다. 그런데 물리치료 업무는 급여를 받다 보니 아이를 키우며 혼자서 생활이 가능할까 하는 마음에 영업이나 다른 쪽 일을 찾아보고 있었는데 선생님께서 다른 헬스장에 자리가 난 것을 추천해 주시더라고요. 헬스 트레이너는 기본급의 PT를 하게 되면 인센티브가 있으니 괜찮을 것 같다고 하면서요. 물론 처음에는 PT를 하기 전에 많이 배워둬야겠지만 선생님께서 도움을 준다고 하기도 하셨고 제 개인 SNS에 팔로워도 많이 늘어서 이런 걸 같이 활용하면 훨씬 좋다고 했습니다. 며칠 뒤 신랑에게 이혼을 통보했어요. 신랑은 이혼을 하지 않겠다고 했지만 제가 더 바랄 것 없이 소송하지 않고 재산만 반씩 나눠 갖기로 하고 이혼을 했습니다. 지금은 그 뒤로 4년 정도 지났는데 저는 다행히 SNS를 하는 쪽으로 소질이 있어서 헬스장에서 트레이너 일을 하고 있기도 하지만 SNS로 협찬을 받거나 공동구매를 진행하는 등 작은 사업으로 저와 딸아이의 생활에는 문제가 없어요. 그리고 저를 팔로우하고 소식만 받아보는 신랑의 계정이 있어서 들어가 봤더니 예전에 저처럼 마른 분이랑 다시 만남을 갖고 있었습니다. 신랑이 돌싱인 걸 아는지 모르는지 궁금해서 그 여성분께 쪽지로 신랑이 돌싱인 건 알고 계시냐, 그 사람이 마른 몸에 집착을 해서 관리를 잘 하셔야 할 거라고 말을 해뒀더니 안 그래도 뭐 먹기만 하면 살살거려서 화가 나기는 하지만 돈을 잘 써서 좋다고, 그리고 재혼 생각 없으니 걱정 고맙다며 답장이 왔더라고요. 저 돈만 생각하고 만나는 저보다는 똑똑한 여성분 같아서 신랑이 갖고 있는 돈이 다 털렸으면 좋겠다는 생각을 했어요.
SNS 공동구매 이벤트 시간 전에 갑자기 옛 생각이 나서